我的爸爸佮媽媽。給慧茹一個掌聲，好不好？多謝我的媽媽共我生落來，共我飼養到遮大漢。這馬時代已經無仝款啊，以後生囡仔嘛攏會使綴老母的姓，所以查某囝毋是嫁出去別人兜，是咱兩家伙仔攏加一个後生，嘛加一个查某囝。我的爸爸定定講耍笑講，伊真憨慢趁錢。咱兜雖然無講偌好額，無開公司，無開工廠，嘛無買偌濟厝。啊，毋過我佮妹妹攏有足濟足濟愛，是我爸爸無用喙講的愛，阮攏看佇咧眼內。欸，請予我，請予我的爸爸媽媽一個噗仔聲，好無？多謝多謝。紲落來，我想欲感謝我未來的爸爸佮媽媽。多謝恁一直攏共我當做是家己的查某囝疼疼，嘛多謝你予我一个遮好的翁婿，多謝真真心感謝，真心感謝我這兩个爸爸佮媽媽。欸，最後，最後我想欲，欸，明年有一件真重要的代誌，希望大家會使共台灣鬥相共。會記你愛選保護台灣，袂予中國食掉的人。莫莫相信一國兩制佮和平協議，看香港就知影彼攏是假。所以咱這擺的選票，就是來保護我這代，猶閣有咱的後一代。愛珍惜咱這擺閣有投票的權利。因為這是咱阿公時代用流血爭取來的，所以這馬咱的選票就是咧保護咱咱佮猶閣後一代，就是保護咱以後免閣退回到以前阿公時代仝款，閣愛流血一擺。這是咱這馬會使做的代誌。多謝大家，嘛祝福大家幸福快樂，身體健康。多謝，多謝多謝，愛食飽哦，多謝多謝。哦，我們新娘子真的是非常非常。